บรรยากาศ ลงห้วยจ้า พากันลงห้วยมาหาหน่อไม้ สิได้จักหน่อจักแหนงเด้ กะสบายดีเด้อจ้า สบายดีพี่น้องจ้า ทั้งใกล้และไกล ว่าจุดใดๆ โลกนี้เขากล่าวคำว่าสบายดีน้ำตรก น้ำคลองให้ขึ้นฮอด รอขึ้นบ่ อีนี่ รอขึ้นบ่ เข้ามาหาซุมื้อ ไม่ใหญ่ว่ะ ป่าหน่อไม้กะถี่พี่น้อง ถี่ แต่สิมีบ่แค่นั้น หาตั้งสิถ่าย เขาตั้งใจหานะก็แป๊บเดียวนี่ ปลายมันนี่ ขาวๆ สับก่อน ค่ะ จะแม่นชาติ พากันไปอยู่ดีบ่มักดีพี่น้องเอ้ย บ่าย 3 แล้วมาหมุนกอหน่อไม้ ที่จริงเขาพาหายามเช้า เพิ่นว่าพาหมุนบ่าย 3 แต่เข้ามาแล้วก็พ้อเด้อพี่น้องว่าหน่อไม้น่าจะมีอยู่เนาะเอ้ย โอ้ย ตัวสีขาวๆ โอ้ เอาเลย เอาไปต้ม อามาลาว่าอยากกินต้มหน่อไม้ เห็นบ่พี่น้อง สีขาว ๆ ซ้อนกันได้ เดี๋ยวนี้ครับ มันออกมอกออกซ้อนกันได้หลายหน่อได้ นี่ไง เออ ซับ เออ หน่อแรกแหกหมานพี่น้อง โอ้ย ใหญ่เติบอยู่เด้อเฮ้ย โอ้ย พอดีต้ม นี่ มาหาตอนบ่าย 3 ก็ได้อีกจ้า นี่ หน่อสวยๆ เลย บอกเอื้อนางสีไปหาจ้ะ นางก็มาก็ได้คือกัน ขาวงามอีหลีเนาะ ซ้อน ซ้อนบ่ ซับ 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 ซ้อนสอง ขาวงามอะ ซ้อนสองพี่น้อง พอคันกอแล้วมันออก เขาต้องสะสวะเบิ่งคักๆ เนาะ นี่ ซ้อนสองเลยจ้า ว้าว ขาวจั๊วะเลย งาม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  พอดีต้ม พอดีต้มแซ่บ สวะเบิ่งเลย เสียไปแล้วมันแข็งกะเถอะ บ่มีดอก คัน กูไปสับเอากอนะพวก กอนะกะขาวงามนะ อยู่ดีบ่มักดี นอนอยู่เฮือนบัดว่าบ่าย 3 ว่าอยากมาหาสับหน่อไม้อำมาลาพี่น้องเอ้ย หากะมาฮอด มาฮอดหน่อไม้แล้วจ้า นี่พี่น้อง หน่อขาวๆ ยั่วๆ เลย เนาะ เอาไหม ขาวสวยอยู่ หน่อไม้สะบังงามเด้อพี่น้อง ซ้ำ นี่ ว้าว ขาวๆ เลยจ้า งามๆ เลยพี่น้อง อ่อนๆ กำลังออก กำลังซุ่ม อ่อนอีหลี ขาวไปแต่ต้มแซ่บ เฉพาะคนจังมาหาซุมื้อแท้ๆ เนาะ เฉพาะคนจังมาหาซุมื้อซุเว็น มันพอได้อยู่เด้อพี่น้อง อะไรฮะ มายามมื้อเช้า ป้า ฝั่งนั้นหอยเขาขุดจนแบบก้น แตกแล้วพี่น้อง พออีกแล้วพี่น้อง น่าจะใหญ่อยู่ว่าจัก มันสั่นอยู่ก่อยนี่ นี่จ้า นี่ นี่ นางเอาเสียมลงไปให้พ่อมันนี่ โอ้ย หน่อขาว หน่อขาวบักใหญ่หนึ่งเดี๋ยวนี้นะ อุ้ย บักใหญ่หนึ่ง เลี้ยวไปเห็นอีกหน่อหนึ่งพี่น้อง เลี้ยวไปเห็นอีกหน่อหนึ่ง มึงก็ขึ้นมาทางนี้นะ จับเอา นี่ นี่ เห็นแต่ปลายมันพี่น้อง เห็นแต่ปลายมัน นี่ นี่ เห็นไหม นี่ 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 สองหน่อ นี่ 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 มาจับมึงอะ มึงจับทางไหน มันต้องจับทางนี้ นี่ มันต้องจับทางนี้ ใส่ โอ้ย หน่อหนึ่ง แท้ สองหน่อพุ่นน่ะ จับทางไหน เอาจับ นี่พี่น้อง นางวัน อันนี้คือใช้วิธีสวะหาเด้นี่ นี่ หน่อขาวๆเลย ใช้วิธีสวะหา สองหน่อติดกันเลยพี่น้อง กอนี่เนาะ แบบว่าขาวคักกะลีเด้ เพราะนี่มันบ่ทันได้พ่นเลย ยอดมันบ่ทันได้พ่นซ้ำ แบบว่าสวะแล้วพ้อนะ เสียมสวะเบิ่งแล้วพ้อ ป้า ทางใดมันไปทางใดล่ะ โอ้โห เจ้าบักใหญ่บ่จัก เจ้าบักใหญ่บ่จัก หน่อใหญ่บ่ ฟู้ หน่อใหญ่เด้อพี่น้อง ผู้ซักขึ้นมาตะลุ่ม ผู้ สิไปขุดทางนั้นมันบ่ตันเว้ย บ่ตันละ สองหน่อติดกันพี่น้อง เบิ่งนี่ นี่ ผู้นั่นน่ะกะขาวๆ แผ่แว่อยู่นั่นนะ หน่อนางขาวจ้า อุ้ย ตายแล้ว พากันมาปีนห้วยตอนเอ ปีน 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 หน่อขาวๆนี่ นี่ อู้ ส่ำสิอ่อน ส่ำสิอ่อน นี่ ขาวๆงามๆมันอ่อนเลยจ้ะ อีกหน่อหนึ่ง สามหน่อบ่ ว้าย ติดกันเลย กอเดียว สามหน่อพี่น้อง นี่แหละเขาว่าคันมันออกหน่อหนึ่งให้เสาะเบิ่งอีดี นี่ พอต้มแล้วอำลาเอ้ยมึงนะ พอต้มแล้วส่ำนี้ก็ได้ หากะเข้ามาก็ได้หน่อไม้แล้วพี่น้อง มันได้ไปไกลซ้ำ บ่แม่นสองซ้อนสองบ่เฮ้ย ป้า มีแต่หน่อใหญ่ๆพี่น้อง คักอีหลี พุ้น หน่อน่ะก็บ่ทันได้สับเบิ่งซ้ำ บุกอัมบาราสู้ๆ อัมบาราสู้ๆ อืด มื้อนี้แบบว่าออริจินอล มาหาหน่อไม้สองเสี่ยว ต่อไปเธอมาหาฉันก็ไปหาเห็ด ก็สิได้ไปหาสองคนเลยอะ แตงก็บ่อยู่เลย ฉันก็สิพาเธอเลาะป่าเลาะดง ขาวๆงามๆเลยจ้ะ อันน้อยมันเอาไว้นอนเนาะ มันยังน้อยโพด บ่ให้กระซ่างยามนี่มันบ่อึดแล้ว ฮะ มันยาวบ่จัก สิได้เด้ มันขาว มันน้อยโพดบ่จักไอ้น้อย น้อย เอาโลด คันสิเอากะ ยามนี่หน่อไม้มันเริ่มอันนี้แล้ว เป็นสี่หน่อกอเดียวนี่ นี่ โอ้ย สี่ โอ้ย ขาวเป็นตาต้มแซ่บไปได้ละ โอ้ เลิศ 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 เฮ็ดให้ยามอีกแล้วพี่น้องเอ้ย มื้อ เฮ็ดให้ยามอีกแล้วจ้า คันหาได้มันก็ม่วนพี่น้อง ยามไปหากินอันบ่เมื่อยดอก ขุดเบิ่งดูตอนนั้นใหญ่หรือบ่น้อย ก็จะเข้ามาเอง หักกะเข้ามา หักกะย่างเข้ามาได้พี่น้อง เอ้า ได้หลายเติบเลย นี่ ใส่ ใส่ พ้ออีกแล้ว พ้ออีกแล้ว กอเดียว นั่นเด้ นี่ ห้าหกหน่อพี่น้อง กอเดียวพอต้มแล้วอำลาเอ้ย บ่ต้องไปไกล ผู้อยากกินต้มนั่นนี่ หมานเว้ย เฮ้ย กอเดียว ขุดต่ออีก กอเดียวเครื่องกระตาจ้า บ่ต้องไปไกลจ้า ขนาดคนหาซุมื้อเด้อเขาว่า ขนาดมายามค่ำเด้นี่ ปึดปึดปึดจำบึดปึดปึดจำบึด สู้มาหม่องกูสิซับนี่ นี่พี่น้อง ว้า หน่อใหญ่เติบแล้วหน่อนี้ นี่ โอ้ เลิศ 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 ได้แล้ว ได้แล้ว เลิศ นี่ ว้า ขาวสวย นี่จ้า กอเดียวจ้า เขาบอกเอื้อเห็นก็จะ เหลือต้มแล้วจ้า เบิ่งอีกก็จะมีอีกบ่จัก เออ นั่งบุกหอบกอเลยนะวะ บุกหอบกอ ว่าเขาเอื้อเขาไปหาเมื่อวานนี่ก็ได้หลายแฮง ผู้ละกะต่า ผู้ละกะต่า ไปหางัดเอาอยู่ในผู้ใดบ่ ผู้หมุนจุกๆ อุ้ย เสียงแก๊กๆ โอ้ มันออกแน่นโพดนี่ มันยังว่าเอาได้บ่ ยังว่า โอ้ย บ่ได้ ต้มปลาหน่อไม้ยามบ่ายพี่น้องเอ้ย แซ่บ มดเดียดครบ มดเดียดมดดำครบ ครบแซ่บอีหลีเด้เนี่ย มันยังครบชัดเจนเนี่ย ปาดมดแดง ปาดมดคันเอาซื่อๆ ลุยๆ หัวหยุ่งหัวหยอง หาหน่อไม้มันหัวหยุ่งหัวหยองอยู่แล้วพี่น้อง แต่ก็ยังดีเข้ามาแล้วก็ได้โลด เต็มตาเด้ เฮาก็สิเมือ ผู้ใดเพิ่นว่าเต็มตาสิเมือ จักยามใดสิเต็ม มีแต่กอใหญ่ๆ แต่ออกเด้อเฮ้ย โอ้ กาแต่แนม ลุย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  นี่กอนี่ก็เป็นตาออกคักแท้วะ ปุดมันบ่ มึงมีแต่ห้อยเขาเจ้าสวดอยู่เทิงนะ ขึ้นสวดตรงไหนจะว่าได้จะ โอ้ยน้อยหนึ่ง การบ่ได้ต้มบ่ มีอยู่แล้วหน่อไม้ กล้าซะนะ น้อยอย่าเอาสิเต็มกะต่าไว้ อันนี้เอาบอล แล้วแต่มึงนะ มึงแซ่เมือต้ม มาหายมึงมาต้มอยู่แล้ว โอ้โห ไปหาสวะเบิ่งเทิงนะ ฮอยกะเจ้าเก่าแล้ว ฮอยกะเจ้าสวะ คนบ่ทันได้มาหาบ่มื้อนี้ นางพ่ออีกแล้ว งัดทั้งงัด งัดทั้งงัด ทั้งงัด ทั้งงัดจ้า เมื่อยเลยพี่น้อง มันเมื่อยเลย บ่อยากไปต่อนะคะ เออ ก็เอาส่ำหนึ่งแล้วก็เมือ พอซะได้พอต้มแล้วก็เมือซะยังหลาย เต็มกะต่านี่แล้วก็เมือ เว้าแล้วว่าเต็มกะต่า นี่ถ้าเลาะไปจักหน่อยนะก็เมือ นี่ สวยๆ จ้า หาให้เมื่อยให้เมื่อย ใช่นี่ก็กินบ่เบิดเฮือนละต้มนะ เอายังหลาย นี่ มาพอมีแฮงกับพ่อนี่พี่น้องมึงนี่เนี่ย สิให้ เรื่องเราเห็นแต่หมู่ไปแล้วคิดจะไปหั่นดิ เออ แต่ก็ได้อยู่ได้ เข้ามาแล้วก็ได้นี่ แต่ก็พอมาแป๊บเดียว ครึ่งชั่วโมงแล้วก็เมือ บ่เมื่อย สบายใจ หน่อไม้ก็พอต้มเต็มหม้อแล้ว ฮ้อนเนาะ โอ้ เหื่อแตกฮ้อนพี่น้อง ฮ้อน เอ้า เอ้า ฝนสิตกปะ ตะปูหน่อยว่าจัก ลุยลุย อำมาราลุยลุย หาเองกิน หาเองกินเอง ปลื้มใจ หน่อยก็เอาข้าวมันขาว ก็แซ่บ มาหาหน่อไม้แบบชิวๆ จ้าพี่น้องจ๋า เข้ามาปลอดเดียวแล้วก็ปลอดเมือจ้า เมื่อย ได้เหลือกินเลย อะไรมากมาย ต้องเอาเยอะจงไว้ให้คนอื่นเขาด้วย มาหาหน่อไม้ตอนบ่าย ไปเคยพามาหา ปกติเขาพาหาตอนเช้า หาตอนบ่ายมันเมื่อยเลย แม่น คือตอนเช้า มันฮ้อน มันฮ้อน อบอ้าว วันนี้อำมาราจะโชว์สีมือหาหน่อไม้จ้า ส่วนข่อยนำมาลุงพุ่งพั่ว เสียมกระสัน สวะบ่ได้ ไปนั่งสวะ เฮาเข้าดอนเมื่อกี้แล้วเฮาก็โค้งเมือพี่น้อง เพราะว่าได้หลายแล้ว พอแล้วบ่ต้องไปไกลให้มันเมื่อย พอต้มแล้วจ้า ของเช้าเดี๋ยวเขาพากันไป ตอนแลงหมุนหน่อไม้ ตอนเช้าหมุนป่าหญ้าพี่น้องเอ้ย หมุนแทบหมุนว่าป่าหญ้าก็ได้ เหง้าเขียวไปตะออกเถอะ ดินกำลังซุ่มดีเนาะ ปลากระพุก มาเห็นในคลิปเขาเจ้าปลูกขายนั่น ปลูกกินนะพี่น้อง แล้วเขาเจ้าเอาท่อพีวีสวบให้มันเป็นสีขาวนะ อันนี้กระพุกธรรมชาติบ้านข่อยหลายแท้ๆ อันนี้จ้ะ สองหน่อ พอต้มแล้วจ้า เลิศ พอดีต้มในสับนี่นะ เนาะ สิเต็มกระตาเลยเด้อเฮ้ย ดอนเดียวหนึ่ง แบบชิวๆ เข้ามาจะเกาะเดียวหนึ่ง พ้ออีกแล้ว พ้ออีกแล้วพี่น้อง กอนี่หน่อที่สาม แต่มันพ่นแล้วเนาะ หน่อที่สามจ้า ปุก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  วิวสวยๆ เลยจ้า มาแล้ว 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 นี่ มาแล้ว มาแล้ว ขาวเอ็นขาว อีขาวบ่ สิมันมานเลยเด้อกอนี่ อีขาว อีขาว ว่าซั่นสิ ซูม ซูม สิมันมานพี่นะ หาหน่อไม้รอบบ่ายพี่น้องเอ้ยนะ เข้ามาจะเกาะเดียว หาแบบชิวๆ ค่ะ เต็มกระตาแล้วก็เมือพอ นี่เข้ามาเอาดอนเดียว มุมเดียวพอ มาลากำลังสวะ สวะ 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 เฮ้ย สวะ เฮ็ดโต บางตอนเช้าหมุนป่าหญ้า ตอนแลงหมุนป่าหน่อไม้นี่ สวยๆ จ้า ก็ขาวเลยจ้า ตัวปุอยู่ มีต่ออีกไหม อันนี้ทางที่เฮาขึ้นมาเด้พี่น้องนี่เด้ แจ๋ที่เฮาขึ้นมา ขึ้นมาแล้วกะหาเลาะไปนี่ เลาะไปนี่วางสุดสายตาได้แหละ แล้วก็โค้ง โค้งตัวนี้กลับขึ้นมา พอกินแล้ว แต่กัดสุดแล้วกัดสิพากันเมือได้บัดนี้ หาหน่อไม้เวิงเดียว หน่อไม้จักหน่อยก็ฮอดยามมันหลายเลยพี่น้องเอ้ย จักหน่อยอย่างเงี้ยก็บ่อึด ตั้งสงบสงบ หรือบ่ต้องสวบ บ่ต้องหยัง ฮ้อนอบอ้าว นี่ หน่อไม้มันกำลัง โอ้ย กำลังสวะ กำลังขึ้นหน่อเลยพี่น้องนี่ นี่ กำลังแตกหน่อเลยจ้ะ 30 ต้ม นี่ อีกจ้ะ โอ้ย แหนงมันกลับเฮ็ดหยังเด้ สับสับสับ ให้มันเต็มกระตา เมือว่าเต็มกระตาจังเมือ ก็เต็มไปเลยนี่นะ เลิศ โยนมา โอ้ย ม่วนกระแตกพี่น้องเอ้ย เข้าป่าจุ่มเดียวเลยพี่น้อง ก็ยังว่าเข้ามุมนี้แล้วก็โค้งมามุมนี้ใกล้ๆ นี่ นั่นยายบอกเขาหา เออ เขาหาอีหลี บ่งเบิ่นบ่หอย เขาหา มันหักมันมีซื่อๆ ก็เนี่ยมันเริ่มซุ่ม สับหน่อย สับ สับ เลิศ ข่อยเป็นแผนกกล้อง ฟุ้งฟั่วอยู่ โอ้ แซ่บขนาด บ่ให้เหลือนางว่า อิหยังขวางตาเอาให้เบิดนางว่า น้อยใหญ่ข่อยก็บ่ให้เหลือ ข่อยบ่อยากไปหาไกล นี่ เออ มันก็ใหญ่เด้ย ตอนหัวนมตัวเองพี่น้องเอ้ย แต่มันแมงแล้ว แมงบ่ โอ้ย มันแมงเน่าเลย แมงเจาะ ด้วงเจาะ ด้วง คนโคกพี่น้องเอ้ย บ้านนางไก่ห้วยกันห้องจ้า เห็นจำนึงก็ว่ามันใหญ่แล้ว เอาเบิดจ้า แต่ก็ใหญ่พอต้มมึงนี่กว่า มึงนี่ เต็มกระตาเลยพี่น้อง มีแต่หน่อใหญ่ๆ นะ มื้อหน้าเลาะฮอบทีบ มื้อนี้หาดอนเดียว เบิ่งพี่น้องนางสวนหน่อไม้ นางคักนางแน่นางแต่เป็ดจ้ะ โอ้ ฟังเสียงนกเสียงเก็ดจิ๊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 ดพี่น้อง จะปะเก่งเฮ้ย ฟ้า เสียงกบคู่อะไป ผู้หมุนเขายุกยุก ยุงสะหลาย หมุนสับอนามัย นี่ เลิศ เห็นบ่พี่น้อง เออ เลิศ เลิศ หัวหยุ่งหัวหยอง คักคัก หัวหยุ่งหัวหยอง เมื่อยปะ เดี๋ยวก็หดทางเขาขึ้นแล้วนี่ นี่น้ำดิ นี่ดิน้ำ อ่ะ กินในนักดิ โอ้ย ตายแล้ว โอ้ย โอ้ย เต็มกระตาเด้อจ้า ตายมื้อนี้สิตายมื้อใดจ้า เต็มกระตาเด้อจ้า นี่ค่ะ เต็มกระตาเฉย แป๊บเดียวพี่น้องได้สุด นี่ดิ นี่เข้ามามุมนี่แล้วก็โค้งกลับมามุมดอนน้อยๆนี่พี่น้อง แล้วก็ฮอดทางขึ้นน่ะเต็มกระตา พอดีนางเอามาต้มกินอิ่มครอบครัวเฉย บ่ต้องไปไกลให้เมื่อย ปาดน้ำก็เบิด แกบ่ได้มันหนัก โอ้ย พี่น้องเอ้ย เข้าดอนเดียวเขานั่นสิหาไปยาว หาไปยาว กูวิ่งเอาใส่แล้ว ดอนเดียวยังเต็มกระ หาไปยาว กูวิ่งเอาใส่จ้า นี่จะขึ้นหาดอน นี่ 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 ขึ้นบ่ล่ะ นี่ แต่ขึ้นก็ขึ้นก็มี เขาก็สิเต็มตาเลย มึงบอกไว้กินบ่ บ่ อ้าว นางบอกไว้กินพี่น้อง มากินเผื่อพ่อซะนะ เออ ไว้ผู้อื่นหาขายซะนะ บ่ได้อึดหน่อไม้ เฮานะหากิน เขานะ มันบ่มีหมู่พากิน บ่ได้อยากเลยของแบบนี้นะ กินหลายคนเอา กินหลายคนเอาจะแซ่บเนาะ หลายคนจะ แกงต้ม นางคิดมาต้มจ้ำแจ่วพี่น้อง เออบางทีก็เห็นนะ เอ้ย คิดมาต้มจ้ำแจ่ว อันนี้ที่มันง่ายที่สุดอะนะ ก็เขาอยู่ ฮอดยามอยากนอนก็นอนเลยเด้ ไปเรียกคนเมื่อย เมื่อยอยากนอนไว แจ่วใส่กะปิ เขาหุงจักจานต้มจ้ำแจ่ว แม่น ไข่ทอด เฮ็ดแจ่วกะปิ ถ้าไปกินน้ำพริก ผักต้ม กะปิ ผักลวก น้ำพริกกะปิกับต้มหน่อไม้พี่น้อง เพื่อน้ำคลองอยู่แล้วฮอดที่เลยเนาะ ไว้ไว้ คุ้มเว้ย คุ้มนี่ คุ้ม คุ้ม เขาดอนเดียว มาแล้ว มาแล้ว คุ้ม คุ้ม หัวยุงกะคุ้มจ้า ใส่อยากมาอะไรจะต้านคะ ไม่มีอะไรต้านนางได้ นอกจากเอาค้อยมาต้าน จ้า อุ๊ย อิหยังจ้า สิไปขอขบุกขเบื่อทั้งใด เฮ้อ ได้เห็ดปวกบ่ ได้เห็ดปวกบ่ เขาเจ้ามาเลี้ยงงัวพี่น้อง ได้บ่ ได้บ่ หน่อไม้หั่น ได้นะครับ ไม่ไหว คักอยู่ดอก อันนั้นน่ะมันสิเอาผมคน ผมจนหยุ่มจนหย่อม แต่แนวนั้นน่ะข้อยมีแต่หน่อขาวๆอยู่เด้อไปสับเอา แต่แนวนั้นน่ะข้อยว่าเช้า นี่ ถ้ากะมาเมื่อกี้มานี่มาสับในดอนนี่แล้วก็ ไปพอจุ่มบ่อนใด มันกำลังออก ผมออกมา จุ่มบ่อนใดก็ดึงผมออกมา ต้มอยู่ได้ เออ มีแต่หน่อขาวๆละเอ้ย หาหน่อไม้ดอนเดียวก็พอต้มอยู่ได้ เออ นี่ก็ได้สองสามหน่อ โอเค แม่น เอายังลายไว้ผู้อื่นนำ เข้าก่อได้ก็หัวยุงออกมา เข้าก่อได้ โอ้ น้ำมันเกาะอีกแล้ว อ่ะ พี่น้องจ๋า เป็นเวลาพาจากกันแล้วจ้า ค่ำเลย เมื่อหาเกือบป่าเกี่ยวลูกอยู่เลย ลูกก็บ่ทันหาเกี่ยวหญ้าไว้อีก อุ้ย